안녕하세요. 30대 후반의 여성입니다. 결혼한 지는 6년 차이지만 아직 아이는 없어요. 남편도 저도 아이를 원했지만 아직도 아이를 갖지 못한다에는 다 나름의 사연이 있는데요. 예전부터 뭐로 가도 한양으로만 가면 된다는 말이 있습니다. 과정에 어쨌든 결과만 좋으면 된다는 뜻으로도 해석할 수 있는 말인데요. 결과적으로 해피엔딩이라면 그 과정 중의 실수나 잘못이 나와도 덮어줄 수 있다는 식으로 들립니다. 사실 전 좋아하지 않는 편이에요. 고생 끝에 낙이 온다고 하는 말 마지막입니다. 행복은 그야말로 즉시 고통과 어려움을 해소시켜주지는 않는다고 생각하기 때문에 신혼 초반에 남편이 갑자기 IT 업계로 사업을 시작하겠다며 뛰어들었습니다. 우리는 처음 아이를 가지기엔 여건이 적어 사업이 안정되면 다시 생각하기로 했었습니다. 처음에는 걱정했던 것과는 다르게 사업이 성공적으로 진행되는 모습이었고, 약 2년이 지난 후에는 사업이 안정화되어 아이를 갖기에 적절한 시기라고 생각하여 제가 일을 그만두고 임신 준비를 하기로 합의한 상황이었습니다. 그러나 갑자기 남편의 사업이 어려워지기 시작했습니다. 탑을 쌓는 것은 어려우나 무너지는 것은 순식간이라고 했던가요? 남편의 사업은 결국 망하고 말았습니다. 진마저 경매로 넘어가서 저희는 시댁으로 들어가야 했어요. 물론 임신 계획이나 퇴사 계획 같은 것은 다 물 건너갔어요. 그런데 정확히 말하면 시어머니는 남편의 사업이 망한 것이 다 제 탓이라고 말했어요. 제가 남편의 사업을 같이 경영한 적도 없고 사업이 망하라고 구설해지는 것도 아닌데 말이죠. 그렇다고 사업이 망한 것이 남편 탓도 아니지만 제 탓만 하는 시어머니 때문에 너무 속상하고 억울하고 짜증이 나요. 물론 남편이 사업을 시작하기 전에 제가 반대한 것은 사실이에요. 요즘처럼 경기가 어려운 시대에는 중견기업들도 무너지는 마당에 사회 경험도 제대로 없는 사람이 있겠죠. 덜컥 뛰어들기에는 위험하다고 생각했던 거예요. 문제는 그것뿐만이 아니었어요. 음악을 전공한 사람이 IT 사업에 뛰어든다니 말이 되나요? 남편이 귀가 좀 얇은 편이라서 또 어디서 이상한 헛바람이 들어서 그런 것 같다고 생각했어요. 남편이 속상해 할까봐 말은 안 했지만 처음에는 유행으로 순풍을 탔다 해도 언젠가는 위기를 겪을 수밖에 없는 사업이라고 생각했어요. 그렇다고 절대 망하길 바랐던 것은 아니었어요. 근데 시어머니는 그런 제게 이렇게 말씀하셨어요. 그때 내가 반대하는 바람에 나쁜 기운이 쌓여서 이런 거 아니냐. 그리고 그 뒤에도 우리 아들 수업에 관련해서 그리고 사생활에서도 사사건건 시비 걸며 부정적인 말만 한 것 같아요. 내가 모를 줄 알아요. 그렇습니다. 시어머니께서 무속신앙을 열렬하게 믿는 분이셨어요. 작은 일 하나하나도 무당에게 접근하여 신점인지를 확인하고 무당의 승인을 받아서 행동하신 분이었습니다. 종교가 없는 저로서는 그것은 거의 집착 수준으로 보였어요. 물론 무속신앙도 종교의 한 형태이기는 하지만 믿음까지는 저의 입장에서 판단하고 싶지 않습니다. 하지만 어머니가 그 정도까지 집착하는 것이 문제였어요. 어쨌든 잘잘못을 떠나 비즈니스가 실패하여 집까지 잃고 남편과 저 모두 어려운 상황에 처했었고 남편은 무속신앙을 열렬히 믿는 사람은 아니었기 때문에 저를 지지하며 방패 역할을 해주었지만요. 기세와 말빌 센 시어머니에게 대적하는 것은 역부족했어요. 게다가 편들어주는 것도 한두 번이고 나중에는 아예 시어머니가 남편이 있는 곳에서만 그러더라고요. 결국 서로의 감정은 계속 쌓이면서 얼굴만 봐도 말다툼이 생기는 지경에 이르렀고 저는 차라리 제가 시어머니를 피해 다니는 게 상책이라는 생각이 들어 아침 일찍 출근하고 밤 늦게 들어오는 경우가 많아졌어요. 또 다른 사람들 업무까지 대신 처리해주면서 말이에요. 시댁은 소위 말하는 부자까지는 아니었어도 중산층 중에서도 넉넉했어요. 시아버지가 젊은 시절부터 사업을 하셔서 남편과 저뿐만 아니라 아가씨도 고액 과외를 시켜주시면서요. 음대를 보낼 수 있는 정도의 능력은 이미 되었고
현재도 특별한 직업이 없이 자신이 좋아하는 음악을 하면서 살고 있는 아가씨와 시어머니를 부족함 없이 부양할 수 있을 만큼의 능력을 보유하고 계셨지요. 완전히 망해서 물푼이와 다름없는 남편과 함께 얹혀 살고 있을지라도 경제적으로 타격을 입지 않으셔서 어느 정도 되는지 대충 아실 수 있겠죠. 시아버지는 평범한 직장에서 일하다 결혼 후 시어머니의 적극적인 권유로 사업을 시작하게 되었는데 시어머니는 그게 모두 자신의 덕이라며 시아버지 앞에서도 자랑스럽게 언급하는 분이셨지요. 시아버지가 사업을 시작하기 전부터 거의 매일 무당을 찾아가 정과 사주를 애구는 떨쳐내고 피해야 할 나쁜 것들은 다 피하며 좋은 것들만 불러들인 결과로서 시아버지의 사업이 지금까지 이렇게 안정적으로 굴러갈 수 있었던 것입니다. 정작 시어머니는 돈 계산을 제대로 하지 못하는 분인데도 말로는 자고로 남편에 대해 이렇게 해야 한다 라며 귀에 딱지를 붙이지 않도록 저에게도 말씀하셨어요. 시아버지의 사업 성공 스토리는 진짜로 결혼 전부터 수백 번 들은 것 같아요. 그리고 시어머니의 그 말이 그냥 되풀이되는 말이 아니었다는 걸 알게 되었어요. 시아버지의 사업이 자신 덕분에 성공하여 지금까지 굴러왔다고 진심으로 믿는 분이셨기 때문이죠. 아버지께서 벌어오신 돈을 모두 자신의 꽃으로 생각하시며 당연하고 기쁘게 쓰는 분이셨어요. 가사 도우미를 고용하는 것은 매우 행복하게 생각하신다는데 전담 미용사부터 메이크업 아티스트까지 모두 두셨는데도 가게에 방문할 필요 없이 실장을 호출하여 코디네이션까지 모두 맡아서 바로 꾸미시고 거의 매일 열리는 사교 소모임이나 가게 관리자로 매일 생활하는 것은 어머님의 삶의 낙이셨다. 대기업의 여주인보다 화려한 삶이라는 생각이 들 정도였어요. 그러나 라면 하나조차 제대로 끓이지 못하시고 내조를 퇴겐다는 것에 기가 막혔습니다. 맞벌이를 하면서 가게 경영과 집안일을 대부분 맡아서 흔들어왔던 나로서는 정말 미로했습니다. 실제로는 아무것도 하지 않고 편안히 즐기는 시어머니가 대기업 사장들보다 더 편한 삶을 산다고 생각했습니다. 솔직히 부러워하지는 않았지만 거짓말하지는 않을게요. 하지만 그 정도로 살고 싶지는 않았어요. 어쨌든 그 중에서도 시어머니가 가장 좋아하는 것은 피부관리입니다. 어머니는 피부관리사나 마사지사를 집으로 불러와 관리와 마사지를 받았죠. 피부관리나 마사지를 받을 때는 집에 아무도 들어오지 못하게 했습니다. 심지어 시아버지조차도 어머니가 피부관리를 예약한 시간에는 집에 들어가실 수 없었지요. 어머니는 본인이 아주 섬세하고 예민한 성격이기 때문에 피부도 상당히 예민한 편이어서 조용하고 평온한 분위기에서 어떤 스트레스도 받지 않고 관리를 받아야 한다고 말씀하셨습니다. 효과를 충분히 보기 위해서는 집에서 벌레가 기어다니는 소리조차 들리면 안 된다고 하셨어요. 솔직히 말해서 저는 어떻게든 돈을 모아서 다시 시댁에서 독립하는 방법밖에 생각하고 있었어요. 남편 역시 전공을 살려 학생들에게 개인 과외를 해주는 알바를 구해서 열심히 하고 있었죠. 아버님께 이야기하면 도움을 주실 것 같지만 그러면 시어머니가 사람을 괴롭힐지도 모르는 일에 대해 상상조차 하고 싶지 않았죠. 이런 날들이 계속되던 어느 날 우리 친정어머니가 며칠 전부터 계속해서 복통을 호소하셔서 저가 빨리 병원에 가보라고 등을 밀었는데 병원에서 진료를 받으니 커다란 담석이 발견되었다고 해요. 수술을 받아야 한다는 진단을 받았다는 거죠. 제가 남편과 엄마가 수술비에 대해 이야기하는 것을 들었는데 둘이만 있을 때 그러한 말을 하셨어요. 사돈댁이 서울대학병원에서 수술을 한다는 얘기예요. 네, 엄마의 건강도 좋지 않으셔서 유명한 곳에서 하는 것이 좋겠다고 생각해요. 너 수술비는 보면서 돈은 있니? 네, 아니, 그러지 마세요. 사돈은 서울 출신도 아니고 지낼 데도 없을 텐데 아무것도 없는 집안에서 그걸 어떻게 감당할 거예요? 그건 제가 다 알아서 할 테니까 어머니는 걱정 안 하셔도 돼요. 아니, 이 말씀은 정말요. 뭐가 성질을 건드렸는지는 모르겠지만 어머니가 저를 이렇게 말하는 것 같다. 물건을 가리키며 소리 지르기를 시작했습니다. 너, 설마 우리 집 돈을 가져다 쓰려는 거야? 무슨 말씀이세요? 그런 게 아니에요. 아버님께도 아무 말씀 안 드렸어요.
거짓말 하지 마세요. 남편이라도 구슬려서 돈을 뽑아내려는 게 아니에요. 그럴 리가 없잖아요. 아니면 땡전 한 분 없는 시골로 인내 들어서 무슨 돈이 있어서 설 대학병원에서 수술받고 거처를 마련해. 시댁에 얹혀서는 주제에 양심이 있어야지. 기회다 싶으니까 어떻게든 한 푼이라도 더 뜯어내려고 그러는 게 아니야. 이래서 머리에 검은 짐승이 거두는 게 아니라 했는데. 아이고, 내가 오늘 아침부터 은세가 영안 좋게 나오는 게 찝찝하다고 생각했는데 아니나 다를까네. 아이고, 엄마가 아파서 수술하시는 것도 서러워 죽겠는데 저희 부모님을 돈 없다고 무시하는 것만으로도 모자라서 자기 아들의 사업 실패로 제가 모은 돈까지 다 까먹어서 이렇게 된 것을 다 제 탓으로 돌리는 그 말을 들었을 때 전 도저히 참을 수가 없었어요. 걱정 마세요. 10원. 한 푼 아버님이나 남편에게는 안 빌릴 테니까요. 저는 그날로 짐을 싸들고 나왔습니다. 아빠께는 아무래도 금전적인 문제로 두 분 다 올라와 계시기에는 조금 어려울 것 같고 간병인을 쓸 처지도 안 되는데 아빠가 연세 생각하시면 하루 종일 엄마 간호는 어려울 테니 제가 연차와 휴가를 이용해서 하겠다고 잘 말씀드렸어요. 이번 예약일보다 며칠 일찍 올라오신 엄마와 함께 숙박업소에서 머물고 엄마가 입원 후에는 아예 제가 병원에서 숙식을 해결하며 전담 간호할 생각이었어요. 남편에게도 통보에 가깝게 이 사실을 알렸습니다. 엄마에게 너무 미안했어요. 나만 믿고 서울로 올라오셔야 한 거였는데 이럴 줄 알았으면 고향집 근처 지역의 대학병원을 알아봐 드리는 게 나았을 것 같다는 생각도 들었지요. 미안하다며 눈물을 글썽이는 저에게 엄마는 오히려 이렇게 말씀하셨어요. 너도 지금 유서방이 힘들어서 시댁 눈치 엄청 보면서 살 건데 괜히 나가자 아파가지고 고민을 얹어준 것 같아서 내가 미안하지. 내 걱정은 안 해도 돼. 우리 딸이 이 정도로 해준 것도 너무 고마우면서도 미안하다. 정말 쥐구멍이라도 있으면 숨고 싶은 심정이었어요. 어쨌든 엄마는 무사히 수술을 받을 수 있었고 남편 역시 수술 당일에는 레슨을 보지 않고 저와 엄마의 곁을 지켜주었어요. 고향에서 작은 인테리어 업체를 운영하시는 아버지는 그날 전기공사 예약이 있어서 어쩔 수 없이 고향에 머물러 계셨다가 공사가 끝나면 바로 올라오기로 하셨던 상황이었어요. 솔직히 시어머니에게 시달려서 좋은 감정이 있을 리 없었지만 아버님께서는 워낙 바쁘시며 그러다 보니 원래 무뚝뚝한 분이셔서 그냥 어려웠습니다. 엄마의 생일이라 사실 지나 다 보내는 것이엔 남편에게 꼭 선물해주고 싶어서 정성껏 준비했죠. 하지만 그날 여유 시간도 없고 집 작업까지 챙겨야 했어요. 결국 남편은 엄마와 어울리는 시간을 보내면서도 당일 집도를 손질해주는 교수님께 전화를 했어요. 장모님의 수술을 가기엔 내가 어림도 없어서 비상금으로 쌓아둔 10만 원을 쓸 수 없었고 식사라도 하시라고 억지로 교수님께 전해주었어요. 그래도 주저주저하는 교수님을 보며 해맑게 웃으며 10만 원을 건네주고 다시 한번 감사를 드렸죠. 철물에 싼 마음이 많은 남편이었지만 나는 남편의 예술적이며 순수한 모습에 마음을 빼앗겼어요. 진짜 남편의 순한 마음에 끌려 이런 수모도 다 이겨내고 살아가는 것이 기뻐지곤 했어요. 다행히 엄마의 수술은 성공적으로 끝났고 그 다음날 퇴원할 예정이었어요. 하지만 그날 나는 엄마를 모시러 갈 시간이 없었고 남편도 중요한 약속이 있어서 넘어갈 수 없었어요. 레슨으로 인하여 갈 수 없었어요. 아빠도 일 때문에 바쁘셔서 엄마의 수술 당일 저녁 잠시 들렀습니다. 다음 날 아침에 내려가셔야 했기 때문에 엄마는 혼자 퇴원해야만 했어요. 하지만 아직은 완전히 회복하지 않은 상황이었기 때문에 대중교통을 이용하는 것은 무리일 수밖에 없었고 그래서 제가 엄마를 집까지 데려다 줄 테니 회사 업무를 처리하고 집에 가기 전까지 시댁에 머물러 계실 수 있다고 했어요. 또한 엄마의 회복을 돕기 위해 출산 날짜에 맞춰 준비한 한약이 있어서 한의원에 가서 찾으며 엄마를 데리고 한약을 드리려고 했기 때문에 제가 엄마를 데려다 주어야 하는 상황이었어요. 하지만 그렇다고 해서 엄마에게 갑작스럽게 찾아가라고 할 수는 없었답니다. 시어머니가 오전에는 점을 보러 가셨다가 모임이 없는 날에는 집에 종일 계셨기 때문에 엄마와 마주칠 것이 뻔히 예상되었습니다.
게다가 시부모님의 집이었기 때문에 저희 친정이기는 해도 외부인을 말도 없이 부를 수 없어서 아무리 싫어도 시어머니께 말씀드려야겠다는 생각에 시어머니에게 전화를 걸었어요. 그러자 시어머니는 어린 왕인지 전화를 받으면서부터 짜증이 묻어나오는 목소리로 놀랄 만큼 실망한 나머지 당장 끊고 싶은 마음이 들었지만 아쉬운 일이 저니까 어쩔 수 없이 참고 말씀을 드렸습니다. 그리고 유서방도 저도 지금 당장 엄마를 챙기기에는 적절한 시기가 아니라 아직도 몸이 완전히 회복된 것이 아니라 대중교통을 이용하기가 힘든 상황입니다. 그렇다고 해서 어디든 여인숙 같은 곳을 들어가 않으시면서 몇 시간이라도 어머니가 편하게 계실 수 있도록 해주시면 감사하겠다고요. 제가 최선을 다해서 정중하게 부탁드렸습니다. 아니, 이젠 하다 못해 엄마 맛까지 우리 집에 기생시키려는 거예요? 기생이라니? 어머니, 왜 그런 말씀을 하세요? 사돈이 몸이 아파 수술을 받았는데 몇 시간이라도 양해를 부탁드릴 수 없으세요? 제가 어머니께 병간호를 부탁한 적 없어요. 아니, 여기가 어딘데 감히 그런 사람을 데려오라고 말씀하셔? 그런 말씀이 좀 과하지 않으세요? 맞아요. 방금 병원에 있었으면 온갖 세균이 득실거릴 텐데 내가 미쳤니? 그런 사람을 내 집에 들이게 될 줄이야. 몇 시간만 있어도 안 돼. 여기가 무슨 여인숙인 줄 아나 이해가 안 돼. 내 아들의 부인이라서 너도 참느라 힘들 거야. 내가 얼마나 예민하고 연약한 몸을 가졌는데 어딜 감히 일 없다 못할 건가. 다신 전화하지 마라. 난 바쁘다. 또 어머니는 전화를 끊어버렸어. 내가 다시 전화를 걸었지만 아예 차단해 놓은 것 같아 받지도 않으시더라고. 남편한테 전화할까 하다가 지금 레슨 중이라 엄마한테 전화했더니 엄마는 제 말만 듣고 벌써 택시를 타고 시댁으로 가셨다고 하셨어. 그런 엄마의 앞에서 사실대로 말하기엔 차마 할 수 없었어. 저는 회사 일이든 뭘 하든 가서 엄마를 챙겨야겠다는 생각이 퍼뜩 들었지만 그 직후 거래처에서 전화가 왔기 때문에 발생한 문제를 해결하느라 정신이 팔려 엄마의 일을 잠깐 잊어버리게 되었어요. 딸 자격이 없다며 제게 욕을 하는 분들도 있겠지만 당장은 시댁에 얹혀 살면서 최대한 빨리 그 집을 떠나야 한다는 제 입장에서는 이것을 완전히 무시하고 엄마에게 가기 어려운 상황이었어요. 정말 눈 깜짝할 사이도 없이 정신이 팔려 완전히 잊어버렸을 때 엄마로부터 전화가 왔습니다. 딸아, 엄마야. 지금 시어머니를 데려왔어. 너 지금 정신없이 바빠서 시간이 이렇게 되어서 정말 죄송합니다. 엄마. 지금 곧 가겠습니다. 아니요. 도착은 얼마 전에 했는데 사실은 그러던 중에 엄마는 말을 더듬어 얼버무렸어요. 그때 일이 얼추 마무리가 되던 참에 저는 엄마에게 끊지 말라고 부탁하고 팀장님께 가서 이런저런 상황이 있어 지금 가봐야 할 것 같다고 양해를 구하며 퇴근 준비를 하면서 엄마에게 물어봤어요. 정말 어떤 사람이 그렇게까지 이기적이고 불량할 수 있을까 생각했을 정도로 시어머니의 행동은 생각보다 심했습니다. 시어머니가 말은 그랬지만 엄마가 찾아가면 아무리 그래도 낯선 사람도 아닌데 사돈이라 집에 들어오라 했기 때문에 물 한 잔이라도 줘주겠다는 시어머니가 전체적으로 저는 사람이 아니라고 완전히 착각하고 있었던 거죠. 그렇게 겪은 끝에 제가 멍청했어요. 시댁에 도착한 엄마는 상황을 전혀 모르는 채로 시어머니에게 문을 열어달라고 했고 시어머니는 대뜸 나 지금 피부 관리 받는 중이니까 가세요 라고 했다는 거예요. 우리 엄마는 서울에 아는 사람도 없고 당장 어떻게 해야 할지 모르는데 컨디션이 좋지 않아 어지러움증까지 오셨고 짜증내는 시어머니에게 지금 몸이 안 좋아서 물 한 잔만 주세요. 잠깐만 앉아 있을게요. 있는데 몸이 좋지 않았어요. 이걸 다 들고 돌아다니기 힘들다며 양해를 구하려고 했죠. 그런데 시어머니가 소리를 지르며 이런 겁니다. 아니, 아줌마가 미쳤나. 어디 카페 같은 곳에 계실 거라 생각했거든. 퇴원하면서 챙겨온 짐이 꽤 됐는데 어디 그런 병균이 득실거리는 물건을 내 집에 두려고 해요. 어차피 별것도 안 들었을 텐데
태문 앞에 놓고 가던가 봐야겠지만. 텐트나고 낡은 구지구지한 것들 뿐이니 누가 훔칠까요? 우리 엄마가 충격을 받아서 아무 말도 못하고 있어요. 시어머니가 인터폰 너머로 자기 할 말만 하고 인터폰을 끊어버리자 어쩔 줄을 모르고 초인종을 다시 누르셨다고 해요. 그랬더니 이번에는 시어머니가 더 큰 소리를 지르며 아우 진짜 교양 어깨 위에 이러는 거야? 왜 이렇게 행패를 부리고 남을 피해를 주냐고. 나 지금 피부 관리 받고 있는데 주름이라도 하나 더 생기면 사돈이 책임질 거야 라고 말씀하셨어요. 관리 한 번 받는데 돈이 얼마인지 알아? 어댑 같은 촌부들은 감당 못할 가격이라고. 오늘 나 스트레스 받아서 효과 없으면 돈 물어줄 거예요. 그런 돈도 없잖아라고 말하며 지금 당장 가지 않으면 경찰을 부를 거라고 난리를 쳤다고 합니다. 당황한 엄마는 대꾸하기도 전에 제대로 된 반응조차 못한 채 멍하니 서게 하다가 그 상태로 갑자기 어디론가 이동하기 힘들어져서 그냥 집 앞에 쭈그리고 앉아 계신 것 같아요. 시간이 지남에 따라 다리도 저리고 그리고 지나가는 사람들이 이상한 표정을 짓는 것을 보고 창피해서 어쩔 수 없이 나에게 전화했다고 말씀하셨어요. 정말 억울하고 서러워하시며 또 눈물이 핑 돌았다고 합니다. 엄마가 지금 유서방을 보내고 있는데 그냥 그 자리에 계세요. 마침표 남편은 레슨이 끝나고 있는 시간이라 제가 보다 빨리 도착할 것 같아서요. 그러므로 제가 바로 남편에게 전화해서 상황을 설명하고 엄마의 건강 상태가 좋지 않은 것을 전해드릴게요. 문전박대에 앉아있다가 시댁대문 앞에 계신다고 설명해 드렸어요. 남편도 그 이야기를 듣고 놀라서 바로 시댁으로 가겠다고 말했어요. 전화를 끊고 급하게 퇴근 준비를 하면서 엄마 좀 잘 챙겨달라고 부탁했습니다. 그러고 나서 정신없이 그쪽으로 향해 갔죠. 현관에 도착했을 때 남편과 엄마는 집 안으로 들어간 상태였고 앞에는 아무도 없었어요. 엄마가 이미 안으로 들어가 있다는 생각에 다른 걱정이 생겨났어요. 시어머니를 향한 서운함과 분노로 인해 참을 수 없이 갖고 있었지만 현재 시댁을 나가기에는 어떻게 해야 할지 판단하기 힘들었습니다. 가능한 한국어 문법에 맞게 다시 작성한 문장입니다. 가능한 상황도 아니었을 뿐만 아니라 어쨌든 남편에게는 저희 엄마인데 큰 싸움이 벌어지면 어떻게 할지 현실적인 문제였습니다. 통화할 때 남편도 시어머니가 우리 엄마에게 저지른 행동을 정말 화가 많이 낸 듯이 보였었고요. 하지만 어쩔 수 없었어요. 이미 벌어진 일이었고 더 나아가 제가 신중하게 판단한 사실은 몸이 아픈 채 수술을 받은 우리 엄마를 이렇게 무례하게 대하는 일은 용납할 수 없는 문제라는 것이었습니다. 그동안 남편을 생각하며 참고 참아왔던 순간들이 시어머니에게는 우리와 우리 가족을 함부로 대해도 상관없는 사람으로 취급하게 해서 행동이 점점 과격해지고 있다는 생각이 들었습니다. 계속 이 집에서 살면서 시어머니의 시비가 더욱 심해질 것 같습니다. 껄끄러워지더라도 최악의 상황에서 쫓겨난다고 하더라도 이번에는 제가 엄마의 편이 되어 지켜드려야겠다는 생각이 들었습니다. 그렇게 굳은 결심을 하고 헐떡대며 안으로 들어갔더니 이해할 수 없는 상황이 펼쳐졌습니다. 엄마는 당황해서 안절부절 못하고 계시고 남편은 무슨 일인지는 모르겠지만 잔뜩 격양된 모습으로 안방 문 앞에 서서 빨리 문을 열라고 두드리며 소리치고 있었습니다. 정황상 시어머니가 안방에 들어가 문을 잠그고 계신 듯 했습니다. 여보, 무슨 일이야? 무슨 일 있어? 아니, 내가 집에 오면서 전화할 때까지만 해도 피부 관리를 받으러 오시는 분이 집에 도착하여 장모님이 모셔 들어오니까 없는 것이다. 무슨 말인지 모르겠어. 나한테는 집이라고 그러셨는데. 엄마, 시어머님이 나가는 거를 보았어 차인가? 아니 나도 못 봤는데 그렇다고요. 엄마가 분명히 인터폰으로 대화를 나누셨는데 모르겠어. 그래서 장모님과 함께 들어오니 집안에선 인기척도 없고 사람은 적지도 않고 이상해요. 그래서 안방 문을 열어봤더니 문이 잠겨서 안 열려. 지금 어머님이 안에 계신 것 같은데 아무 응답도 없어. 어머니 안에 계세요. 소용없어. 당신이 오기 전부터 나란 장모님이 20분째 문을 두드리며 부르고 있어요. 아무 소리도 들리지 않는다. 그럼 119를 호출해야 하지 않을까요?
아니야. 나도 갑자기 일에 당황스러워졌어요. 남편이 문을 두드리면서 계속 어머니를 불러서 도저히 안 되겠다 싶었는지 119를 호출해야 할까 고민하고 있었어요. 신기한 건 막 30분 전까지만 전혀 문제없이 피부 관리를 받으신다며 통화하시던 분이 갑자기 문을 잠그고 아무 반응이 없다고요. 혹시 관리하다가 무언가 잘못됐던 건 아닌지, 쓰러지신 게 아닌지 생각이 많이 들었어요. 엄마도 이게 대체 무슨 일인지 알 수 없다며 남편에게 어떤 일이 생긴 건 아닌지 걱정하셨고요. 119에 전화를 거려던 찰나, 제 머릿속에는 퍼뜩 그런 생각이 스쳐 지나갔습니다. 아니, 여보. 근데 어머니 피부 관리를 받는 중이셨으면 관리사가 같이 있었던 거 아니야? 그 사람을 지금 어디로 보냈어? 엄마는 집 밖으로 사람이 나가는 걸 못 봤다는데, 그러자 상대는 그럼 관리사도 안방에 같이 있는 거 아니야? 라고 말했습니다. 그러더니 남편은 집 안을 둘러보았어요. 엄마의 이야기로는 집 밖으로 사람이 차도 걔에 나간 적이 없다고 하고, 분명히 직전까지 두 사람이 있었음에도 불구하고 흔적도 없이 사라진 채 안방 문이 잠겨 있었고 너무 수상쩍은 부분 말고는 아무것도 없었던 거요. 남편은 저와 엄마에게 이야기했습니다. 잠시만 기다려봐 하더니 현관으로 나가 안방 창문 쪽을 쳐다보고 돌아왔어요. 어때요? 뭐가 보여? 지금이라도 119에 신고할까? 아니야. 이미 확인해봤어. 남편의 표정이 좋지 않아서 난 진짜 어머니에게 무슨 일이 생긴 건 아닌가 걱정하기 시작했어요. 낯빛이 파랗게 질린 남편이 2층으로 올라가 창고에서 공구함을 가져왔어요. 뭐야? 왜 그러는 거야? 있어. 그냥 있어. 남편은 그렇게만 말하고 단호한 표정으로 공구함을 열어 전동 드릴을 꺼냈어요. 그리고 안방 문을 해체하기 시작했어요. 엄마와 나는 갑작스러운 남편의 행동에 어리둥절해서 그냥 멍하니 바라보다가요. 어머니에게 이야기했던 일이 있는 중에 만약 진짜 사건이 발생했다면 일단 문을 해체하고 들어가더라도 119나 경찰에게 먼저 연락하는 게 올바른 순서 아닌가 생각이 들었고요. 남편은 침착하게 나사 전동 드릴로 문 핸들 부분을 분해하고 손잡이가 완전히 분리된 다음에야 문을 열 수 있었습니다. 그리고 그때서야 제게는 남편의 표정에서 파리하게 질린 것도 무언가 굳은 결심을 한 사람처럼 입을 꾹 다물고 있었던 것도 이해가 되었어요. 방 안에는 30대쯤으로 보이는 젊은 남자와 시어머니가 있었는데 둘 다 제대로 된 옷을 입지 않고 이리저리 분주하게 움직이고 있었습니다. 문이 열리자마자 진짜 무슨 얼음땡이라도 하는 것처럼 모든 것이 굳어져서 우리를 쳐다보고 있었어요. 심지어 남자는 남자다운 만어로 이불을 뒤집은 채로 안방 드레스룸 행거 뒤에 숨으려고 했더군요. 분명히 어머니는 피부관리를 받는다고 하셨는데 피부관리를 위해 필요한 것들은 보이지 않았고 침대 위에는 마치 신혼 첫날 밤 이벤트를 한 것처럼 붉은 장미꽃잎이 마구잡이로 어지러져 있었어요. 그러고 보니 가끔 어머니가 관리를 받고 나신 뒤에는 향초나 꽃잎 같은 게 쓰레기로 잔뜩 나오기도 했었는데 어머니는 그것을 아로마 테라피라고 주장하는 걸로 기억이 나네요. 피부 관리를 하는 관리사나 마사지사가 그러한 모습으로 일을 하는 것은 아니라고 생각합니다. 어머니는 자신의 아들이 소년으로 성장한 모습을 보고 불륜을 저지르고 있었다고 합니다. 게다가 가족들이 같이 사는 자신의 집 안방까지 남자를 부르는 것까지도 그러했습니다. 그 상황은 다른 설명을 할 수 없는 것이었고 어머니 스스로 변명할 수 없다는 것을 알아서 해결할 수 없었던 상황이었습니다. 그래서 방문을 잠그고 그런 모습이었을 것입니다. 안방 창문은 방범창으로 되어 있어서 밖으로 뛰어내려 나갈 수도 없었을 것이며 남편은 어머니를 고함을 치며 추궁했고 어머니는 물러설 곳이 없다는 것을 깨달아서 이제는 가만히 있을 수밖에 없었습니다. 마침내 어머니는 사실을 고백하고 이해받을 수 있었습니다. 메이크업이든 머리 손질이든 마사지든 하는 것들은 반쯤 핑계였고 그때마다 남자를 불러들여 불륜을 저지르고 계셨던 거예요. 새파랗게 젊은 애들을 집으로 끌어들여 용돈 명목으로 돈을 주면서 이런 짓거리를 벌리고 계셨던 거죠.
그동안 시아버지가 쇠가 빠지게 벌어들인 돈을 본인 외모 관리비 명목으로 엄청나게 쓰던 것은 어머니가 젊은 남자들에게 꽂아주던 돈이자 선물 비용이라는 것이 정말이에요. 시아버지가 들으면 뒷목을 잡고 쓰러질 만한 일이었던 거예요. 요즘 시대에 불륜을 저지르는 사람이 한둘이 아니라지만 자기 남편과 함께 쓰는 안방에서 이렇게 버젓이 이런 짓을 할 정도로 간이 클 거라고 누가 상상하겠습니까? 아니, 나도 처음부터 그러지 않았어. 처음에는 진짜 마사지와 피부 관리만 받았어. 그런데 자꾸 살이 닿고 반대뿐인 건강해서 그렇다 보면 하나도 여자한테 막 설레고 그러지 않겠니? 젊은 남자가 내가 그렇게 좋다는데 어떻게 거절해? 어머니는 그런 식으로 말하며 자신의 말도 안 되는 행위를 정당화하기 시작했어요. 사람들에게 돈을 주는 것도 관리를 받는다고 거짓말을 한 것인데 실제로 지출되는 돈이 없으면 시아버지께서 이상하게 생각할까봐 그랬다는 이상한 핑계까지 되셨죠. 내 아버지에게는 비밀로 해주세요. 응, 이제 2번 다시 내가 진짜 다시는 그런 행동을 하지 않을 것입니다. 흥이 남자와도 곧 헤어질 거예요. 그러더니 어머니는 내게와 남편에게 불리한 말을 하기 시작했어요. 물론 남편에게는 아무런 효과가 없는 말이었죠. 어머니는 지금 그게 변명이나 변하다고 하는 거 아니냐고 말해요. 어떻게 그런 일을 할 수가 있어요? 불륜을 저지른다는 것만으로도 충분한데 아들을 속이는 남자를 어떻게 할 수 있어요? 아이고, 아가야, 내 마음을 이해해줘. 그동안 정말 미안했어. 오늘 사돈댁에게 못할 짓을 했어. 들킬까 봐 어쩔 수 없이 그랬어. 너도 남편이 있고 가정이 있으니 가정을 파괴하고 싶지 않은데 이해해줘. 그렇게 말하며 울먹거리는 어머니였다. 아버지께서 바로 회사로 가셨다고 합니다. 어제 저녁에는 웃었고 어머니는 아침에 운세를 점처 못 보셨다는데요. 어머니의 표정이 순식간에 바뀌었어요. 웃기도 하고 놀려도 하고 뭔가 그랬죠. 아버지께서 급한 일이라며 회사에 전화했고 아버지께서 얼른 달려오셨는데요. 그래서 한참 뒤에 아버지께서 황당해 하시더라고요. 제가 아버지와 얘기하면서 일을 대신 설명했어요. 부모님에 대한 일 소개하고 어머니의 관리 업무 등을 설명했습니다. 젊은 남자들에게 돈을 주며 불륜을 저질렀던 지양은 상세히 설명해 드렸어요. 당연히 아버님도 난리가 나셨어요. 그때까지 방구석에 찌그러져 있던 남자에게 상간소송을 낸다고 엄포를 놓으시는 것은 물론 이런 여자와는 단 한시라도 같은 공간에서 살 수 없으니 지금 당장 집에서 나가라고 어머니의 옷장을 여러 옷가지를 다 꺼내 집어던지면서 화를 내셨어요. 어머님은 제발 내쫓지 말라며 아버님께 싹싹 비셨지만 소용이 없었어요. 이유는 꿈도 꿀지 마. 아무래도 내가 이혼해주고 재산 분할을 해줄 텁니까? 한번 거제꼴로 살아봐. 감히 내가 보인 돈으로 그런 더러운 짓거리를 하다니 라고 했던 겁니다. 절대 용서받을 생각도 말고 그렇게 어머니는 무일푼으로 쫓겨나셨어요. 나중에 들은 이야기인데 아버님은 사실 어머니의 불륜을 어느 정도 눈치채고 계셨다고 해요. 자녀들도 다 컸고 늙음하기 괜히 이런 문제로 집안을 시끄럽게 하고 싶지 않아 눈 감고 계셨던 거죠. 하지만 이렇게까지 대담하게 그것도 자신이 쓰는 방과 침대에서 이런 일이 벌어질 것이라고는 상상조차 못하셨던 거겠죠. 저희도 눈으로 보기 전에는 믿지 못했으니까요. 게다가 어머니와 불륜을 저지르던 남자는 한 명이 아니었다고 합니다. 어머니는 돈을 물리며 젊은 남자들을 골라 무슨 관리 명목으로 불륜을 저지렸다고 하네요. 불러들였던 것이에요. 아버님은 이제 이 집에서 사시지 못하겠다고 말씀하시면서 집을 처분하고 이사를 가시겠다고 선언하셨어요. 몇 년 전부터 어머님이 자신에게 달라고 하신 아파트를 우리 부부의 공동 명의로 증여해 주시겠다고도 하셨어요. 생각해보니 어머니가 몇 년 전부터 그 아파트를 눈독 들이며 세입자를 내보내고 자신에게 달라고 하신 것도 남는 치 안 보고 편하게 불륜 장소로 삼으려고 했던 것이 아닌가 하는 의심도 드네요.
뭐 진실은 본인만이 아시겠지만요. 아버님은 아파트를 증여해 주시면서 다시는 사업한다고 까불지 말고 이제 며느리 말 잘 들으시고 내가 잘하고 좋아하는 음악이나 하며 살아라 하시며 남편에게 신신당부하셨어요. 이 아파트마저 날리게 된다면? 그때 너도 안 보겠다며 엄포를 놓는 것도 잊지 않으셨죠? 시어머니요. 지금은 저도 솔직히 어디서 뭘 하는지 모르겠어요. 돈이 없는 나이든 여자를 그 젊은 남자들이 거두어 줄 리도 없고 남편 말로는 외가 친척집을 전전하시는 것 같은데 그것도 반기는 사람이 없어 이리저리 동냥하듯 떠돌고 계신다는 건가 봐요. 가엾음을 느끼기에는 어머니가 저질러 놓은 짓이 너무 많아 지금 우리 집에서는 그 누구도 어머니를 입에 올리지 않습니다. 잊고 싶은 흑역사를 다루고 있죠. 지금 남편과 저는 새 아파트로 이사 가기 준비를 하고 있어요. 짐을 싸다가 문득 인과응보, 사필귀정과 같은 사자성어가 떠오르면서 이야기를 나누고자 합니다. 뿌리만큼 거둔다는 말을 가슴에 새기며 계속 살아가야겠습니다. 지금까지 커피와 함께 톡톡히 했는데 오늘도 끝까지 함께 해주셔서 감사합니다. 다음 영상에서 다시 만나 뵙겠습니다.